여기는 용추계곡 입구에 있는 주유소 옆 공터예요. 용추계곡 입구 1주문까지 도로 타고 가면서 워밍업합니다. 오늘은 오랜만에 지인들이랑 라이딩해서 좀 더 설레네요. 용추계곡 입구 1주문입니다. 안녕하세요, 제시카입니다. 여기는 거창 용추계곡 입구예요. 장마 끝나고 오랜만에 기분 좋게 라이딩 왔어요. 오늘은 지인분들이랑 같이 왔어요. 나름 동네에서 대구 주변에서 좀 자전거 타시는 분들이라서 속도가 조금 걱정되지만 사실은 또 부상에서 회복 중인 분들이 있어가지고 오늘은 힐링 라이딩입니다. 다 같이 용추계곡 같이 구경하세요. 출발! 오늘 함께한 분들은 저처럼 자전거를 너무 사랑하는 분들이고요. 대회 입상 경험도 다수 있는 아주 실력자들이세요. 다만 오늘은 부상에서 회복 중인 분이 몇 분 있어서요. 완전 힐링으로 천천히 갑니다. 재활 중인데도 질주 본능은 어쩔 수 없네요. 방금 뭐가 지나갔나요? 최고의 경지에 있는 준호꾸님이에요. 이후 영상에서 중요한 역할을 하실 겁니다. 이쪽으로 가면 용추 폭포가 나옵니다. 비가 많이 와서 폭포가 웅장할 거예요. 용추계곡 내려가 보겠습니다. 이런 절경 앞에서는 사진을 꼭 찍어야죠. 새우 엄청납니다. 폭포 짱. 다들 어린애처럼 신났어요. 이제 본격적으로 용추계곡으로 들어갑니다. 폭포에서 땀 씻겼으니 이제 또 살살 어필하면서 땀을 내봅시다.
여기부터 정상까지는 길이 대부분 이렇게 나무가 우거진 그늘길이에요. 저는 계곡을 뛰어 올라갈 거예요. 임도 초입에 작은 식당이 있어서 힐링으로 가신다면은 여기에서 음료수 한잔 하고 가시면 돼요. 계곡 자연휴양림이에요. 어젯밤에 캠핑하러 오신 분들 많네요. 임도 어필의 난이도는 중하 정도 됩니다. 순전히 제 기준이고요. 더 실력이 좋으신 분들은 완전 평지처럼 올라가실 수도 있어요. 딴 세상에 온 것 같아요. 계곡 소리밖에 안 들리네요. 여기 완전 진짜 뜨거울 때 와도 계속 그늘길일 것 같아서 폭염 라이딩에 완전히 강추하는 곳입니다. 이렇게 간식까지 챙겨주시고 감사합니다.
칠곡XC의 이혜숙 선수가 큰 부상에서 회복 중인데 다리에 무리가 좀 오나 봐요. 다 같이 끌고 밀고 갑니다. 그래도 마지막까지 큰 역할은 준호꾸님이 혼자 다 하셨어요. 끝까지 포기 안 하고 완주한 이혜숙 선수. 이뻐요. 이게 주로 그냥 나오자. 아이고 다리야. 밧줄을 묶고 가는데도 따라가기가 힘들었어요. 대회 때보다 더 힘들다고. 대회 때 1등 하는 것보다 더 힘들다고. 야, 못 죽겠다. 이렇게. 준호군님 땡겨온 느낌이 어떠시죠? 땡기고 온 기분. 시합 때보다 더 힘든. 아이고, 아주 보기 좋아요. 아주 보기 좋아. 훈련을 위해서입니다. 이거는 순전히. 일이나 상승이 좋아요. 여기서 정상 수망역인데요. 너무너무 시원해요. 날씨가 약간 구름에 흐렸는데도 그런지 여기 한전은 땡볕차도 금연이라서 시원합니다. 오늘 우리 선수들 밧줄 메고 땡기고 오느라고 너무 수고하셨어요. 이제 다운 조심해서 내려갑시다. 혹시 이끼가 있어서 미끄러질까봐 조심조심 내려갑니다. 용갈림이 전신 입수 당첨입니다. 회사 가위바위보에서 용갈림이 들어가고 있습니다. 제가 먼저 들어가서 얼마나 차가운지 한번 테스트 해볼게요. 우와. 다 입수. 누구라.
니는 여 내려와봐 벌써. 알겠어요. 지나갈게요. 근데 물이 다 빠졌어 이제. 야, 진짜 제대로 했어요. 패드에 물기만 꾹 짜고 출발합니다. 이제 점심 먹으러 수승대로 갑니다. 옷이 젖어서 좀 추울 줄 알았는데 도로 달리면서 금세 말라버리더라고요. 수승대에 도착했어요. 이제 밥 먹으러 가요. 요 고추하고 멸치하고 섞었는데. 지금 놀았더니 배고파요. 음식이 정갈한 식당에서 맛있게 잘 먹었습니다. 이제 남은 15km를 타고 복귀합니다. 마지막에 살짝 노출이 있습니다. 아이고 고생하신다. 이래는 너. 호미등 협찬해주신 오투 사장님 감사합니다. 48.88km 50km가 조금 안 되네요. 오늘도 여러분들과 함께해서 진짜 너무 재밌었어요. 아까 계곡에서 담근 젖이 패드도 벌써 다 마른 것 같아요. 한여름 때 끝에도 용수계곡 강추합니다. 여러분 오늘도 즐거웠습니다.